พ่อแม่เอาดินน้ำลมไฟผสมประสาน กลายเป็นร่างกายของเฮา ร่างกายตรงนี้ อาศัยดินน้ำลมไฟผสม ดินน้ำลมไฟสืบต่อ ทุกมื้อทุกวัน เฮากินข้าวกินน้ำ หายใจเข้าออก ก็คือเอาดินไปตื่ม เอาน้ำไปตื่ม เอาลมไปตื่ม เอาไฟไปตื่ม ให้ร่างกายมันสืบต่อ สามารถต่อเนื่องมาจนฮอดมื้อนี้ แต่อีกส่วนหนึ่งของชีวิต นอกจากร่างกายมันก็คือจิตใจ จิตใจ มโนวิญญาณ มันคืออันเดียวกัน เฮาที่มาส่งสการโยมพ่อออกหยอย เฮาบ่มีหยังแตกต่างจากเพิ่น ในส่วนของรูปร่าง ส่วนของร่างกายดินน้ำลมไฟบ่แตกต่าง ถามว่าตอนนี้พ่อออกหยอยมีตาบ่ โยมตอบในใจ มีตาคือเฮา หูมีบ่ มี ลิ้นมีบ่ มี จมูกมีบ่ มี ตับไตไส้พุงคือกันบ่ คือ เลือดมีบ่ มี แต่ว่าสิ่งที่บ่มีคือจิต ใจ วิญญาณ ในชีวิตมันมีกายกับใจ ในส่วนร่างกายยืมจากธรรมชาติดินน้ำลมไฟมาเกิด แล้วก็ผสมประสานเอาดินตื่มดิน น้ำตื่มลม ไฟตื่มไฟ สืบต่อมา แต่ว่าตัวที่เป็นนาย ตัวที่บังคับ สู่คนต้องพิจารณาลงไปที่เจ้าของ บ่ต้องสนใจกับผู้เว้า พอแต่ฟังจั่งซี้ต้องน้อมลงใส่เจ้าของทันที เฮากับเพิ่นบ่มีหยังแตกต่าง แต่สิ่งที่แตกต่างกันเวลานี้ คือร่างกายพ่อออกหยอยนี่ปราศจากวิญญาณ วิญญาณความรู้สึกออกไปแล้ว ร่างกายก็คือกับท่อนไม้ท่อนฟืน แม่นสิเอาไฟเผา เฮ็ดจั่งใดก็ได้กับร่างกายอันนี้ ร่างกายบ่รู้สึก บ่ได้มีความหมายหยัง คือกับท่อนไม้ท่อนฟืน นอนทับแผ่นดิน คันแม่นว่าเฮาบ่เผา หรือบ่ฝัง เอามาถิ่มแบบสมัยโบร่ำโบราณ สมัยครั้งพุทธกาล คนตายปั๊บ เขาเอาไปถิ่มไว้ป่าช้า คันไปถิ่มไว้จั่งซั้น ร่างกายในส่วนที่ยังอยู่ เฮาสิสังเกตว่าในตอนที่เฮาทุกคนตอนนี้ยังมีชีวิต ร่างกายมันสิอบอุ่น นั่นคือไฟยังทำงาน พอแต่ลมหายใจดับลงปั๊บ ไฟก็สิมอด มันสิเย็น คนตายนี่สิเย็น นั่นคือไฟดับ ลมขาด ลมดับ ไฟดับตาม แต่ว่าลมในส่วนบางส่วนที่มันยังอยู่ในกระแสเลือด ที่มันดันเลือด ดันนั่นดันนี่ ในช่องว่างต่างๆ มันสิหาทางดันออกมา เฮาเอิ้นว่าขึ้นอืด มันสิขึ้นอืด ลมสิดัน พาน้ำออกมา หม่องใดเป็นช่องว่าง มันสิดันออกมา ทางหู เลือดสิออก ทางตาสองข้าง ทางฮูดัง ทางปาก ทางทวารหนัก ทวารเบา เลือดมันสิดัน ลมดันเลือดออกมา น้ำเลือดน้ำเหลืองไหลซึม หลายมื้อหลายเว็น หนังมันเปื่อย แตกบ่อนใด ปริบ่อนใด เลือดน้ำเหลืองก็สิดันออกมาบ่อนหั้น พอน้ำออกหมด มันก็สิยุบ ยุบ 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 แห้งไป เหลือแต่หนังหุ้มกระดูก หลายมื้อหลายเว็น หนังเปื่อย หนังยุ่ยออก เนื้อก็ซึมเปื่อยออกไป เหลือเพียงแค่เอ็น เอ็นนี่ห้อยกระดูกติดกันอยู่นำข้อต่อต่างๆ ข้อนิ้วมือ ข้อนิ้วตีน ข้อแข้ง ข้อขา ข้อแขน ข้อกระดูกต่างๆ คันปล่อยไว้อีกหลายมื้อหลายเว็น เอ็นขาด กระดูกก็หลุดออกจากกัน ลางเทื่อก็กาคาบไป นกคาบไป เกิดแม่นว่าหมามาคาบไป คือบ่จั่งซั้น ฝนตก ลมตก ลมพัด น้ำเซาะ กระดูกก็กะสิกระจัดกระจายแตกกันไปอยู่กับดินกับดอน คันโตใดน้ำพัดไปไกลก็สิเป็นกิโล 2 กิโล ไปได้ตามกระแสน้ำ หลายปีหลายเดือนหลายมื้อหลายเว็น กระดูกก็สิผุกลายกลับเป็นขี้ดินไปคือเก่า สาระประโยชน์ของชีวิตอยู่บ่อนใดบัดนี้ โยมพิจารณาเด้ ญาติกันได้ ญาติกันมี ญาติกันเป็น ดูหมิ่น ดูแคลน ดูถูก ใส่ร้ายป้ายสี อิจฉาริษยา ว่าให้กัน อันใดคือประโยชน์ ที่ชีวิตควรสิได้รับ คันเฮาบ่ทำความเข้าใจบ่อนนี้ ชีวิตนี่สูญเปล่า แม่นสิร่ำรวยปานใด ร้อยล้าน พันล้าน หมื่นล้าน แสนล้าน คันหากว่าบ่ได้ทำคุณงามความดี บ่ได้ทำประโยชน์ไว้กับโลกมนุษย์ ชีวิตนี้กลายเป็นชีวิตที่สูญเปล่า กลายเป็นคนที่ขาดทุน แม่นสิมีเงินเป็นหมื่นล้านแสนล้าน มีคนนับหน้าถือตาเต็มบ้านเต็มเมืองก็ซ่าง ชื่อเสียงก้องโลกก็ตาม หากบ่ได้เฮ็ดคุณงามความดีตามหลักธรรมคำสอนของพระพุทธเจ้า บ่ได้เฮ็ดประโยชน์ไว้กับโลก คำว่าเฮ็ดประโยชน์เนี่ย คือเฮ็ดคุณงามความดี คนอื่นได้รับผลจากการกระทำคุณงามความดีของเฮา ได้เกิดความสุข เกิดความเอิบอิ่ม เกิดความภูมิใจ ดีใจจากการกระทำของเฮา คันบ่ได้มีเรื่องจั่งซี้ ชื่อว่าชีวิตนั้นขาดทุน แม่นสิยิ่งใหญ่ปานใดก็ตาม เพราะว่าชีวิตนี่เกิดมาย้อนบุญย้อนบาป บาปยังมีบุญยังเหลือ จิตวิญญาณบ่ทันขาดโดยส่วนสอง การเกิดมันยังต้องมีอยู่ มื้อเฮามาเกิด โยมพิจารณาดีๆ เด้ เบิ่งไปนี่พี่น้องบ้านหนองทามก็มี บ่เกี่ยวดอก สินับถือศาสนาพุทธ คริสต์ อิสลาม หรือบ่นับถือศาสนาหยังก็บ่เกี่ยวกัน ความจริงมันเป็นอันเดียว ฟังซะก่อน อย่าทันฟ้าวเชื่อ พิจารณาดีๆ มื้อเฮามาเกิด พ่อกับแม่อยู่นำกัน พ่อแม่เอาดินเอาน้ำเอาลมเอาไฟผสมกัน มื้อแรกๆ วินาทีแรก มันบ่ทันเป็นคนเด้ นะ ฟังดีๆ มันสิใสๆ เพิ่นว่าใสคือกับน้ำมันงา พระพุทธเจ้าได้เว้า คือกับน้ำมันงา แล้วเฮาเอาขนจามรี มีงัวชนิดหนึ่งที่มันขนนิ่มๆ เอาขนจามรีจุ่มลงไปในน้ำมันงา แล้วก็ซิดสลัดอย่างแรงนี่ เจ็ดเทื่อ เหลียวด้วยดวงตา มองด้วยตา บ่สามารถสิเห็นน้ำใสๆ นั้น นั่นคือเชื้อของพ่อเข้าไปอยู่ในไข่ของแม่ 7 มื้อผ่านไปมันสิแดงขึ้นมาคือกับน้ำล้างเนื้อ 7 มื้อต่อมามันสิข้นแข็งขึ้นมา เป็นก้อนเลือด 7 มื้อต่อมาเป็นก้อนเนื้อ 7 มื้อต่อมาแตกเป็นตุ่ม หัวหนึ่ง แขนสอง ขาสอง จากนั้นก็ค่อยวิวัฒนาการพัฒนาขึ้นมา มีตา มีหู มีตับไตไส้พุง มีอวัยวะภายใน มีเพศหญิงเพศชาย ก็ค่อยพัฒนาขึ้นมา พัฒนาขึ้นมา เฮาสิสังเกตว่า ในมื้อแรกที่พ่อแม่อยู่นำกัน ชีวิตของเฮามันคือกับหยดน้ำมันงาที่เหลียวบ่เห็นด้วยตา แต่บัดพอเวลาผ่านไป เป็นหญิงเป็นชาย เป็นผู้หญิงนี่ก็ย้อนบาปบุญอันหนึ่ง เป็นผู้ชายนี่ก็ย้อนบาปบุญอันหนึ่ง มื้อนี้หน้าตาสิจำแนกออกไปเป็นสูง เป็นต่ำ เป็นดำ เป็นขาว หน้าตางาม หน้าตาขี้ร้าย สติปัญญาสิดีบ่ดี สิพิการตั้งแต่เกิด หรือสิเฉลียวฉลาดตั้งแต่เกิด อันนี้เป็นของเจ้าของ สูงต่ำดำขาวยากดีมีจน โง่เขลาเบาปัญญาฉลาดหลักแหลม อันนี้เป็นของเจ้าของ คือบาปบุญที่ติดมากับจิตวิญญาณนั่น ค่อยๆ ทำความเข้าใจเด้ สูงต่ำดำขาวยากดีมีจน สวยงามฉลาดหลักแหลม ขึ้นกับบุญบาปเจ้าของที่ติดมากับจิตวิญญาณ แต่ว่าร่างกายตัวก่อกำเนิดเป็นเนื้อเป็นหนังได้มาจากพ่อจากแม่ บุญบาปนั่นล่ะเฮ็ดให้ดังแมบ เฮ็ดให้ดังโด่ง ตาเขปากเบี้ยว แข้งบ่ลาขาบ่เกิ่ง มือลีบแขนลีบ อันนี้คือบุญบาปที่ติดมากับจิตวิญญาณ ในเมื่อได้เกิดมาเป็นคน คันมีโอกาสได้พ้อพระพุทธศาสนา ได้ฟังเทศน์ฟังธรรม ได้ทำความเข้าใจ แล้วก็รับผิดชอบต่อชีวิตเจ้าของ คนผู้นี้แม่นมันสิเกิดมาขี้ร้าย เกิดมาขี้ร้ายตั้งแต่น้อย แต่ว่าคันมีธรรมะในหัวใจ ย้อนได้ฟังเทศน์ ได้ฟังธรรม ทำความเข้าใจ ก็ตั้งตนในความบ่ประมาท เฮ็ดคุณงามความดีตั้งแต่เลี้ยงพ่อเลี้ยงแม่ เคารพพระสงฆ์องค์ข้าเจ้า เคารพสมณพราหมณ์ ทำตนให้อยู่ในกรอบกติกาของบ้านเมือง บ่ขัดระเบียบ บ่ขัดสังคม เป็นคนใจดี ฮู้จักทำบุญให้ทาน รักษาศีลภาวนา อันนั้นคือสร้างเหตุสร้างปัจจัย กำลังสร้างเหตุสร้างปัจจัยให้เจ้าของดี เจ้าของงาม เจ้าของร่ำ เจ้าของรวย นี่คือคนมีปัญญา คันถ้าหากว่าบ่มีปัญญา บ่เข้าใจในเรื่องจั่งซี้ บุคคลผู้นั้นก็สิคิดว่าเกิดมาเทื่อเดียว ตายเทื่อเดียว กินเข้าไป ม่วนเข้าไป สนุกสนานเข้าไป ผู้บางคนบ่สนใจกับพระสงฆ์องค์ข้าเจ้า บ่สนใจกับวัดวาอาราม ขาดทุนเลยเด้ นี่คือคนขาดทุน คิดว่าเกิดเทื่อเดียว กินเข้าไป ม่วนเข้าไป สนุกสนานเข้าไป เรื่องวัด เรื่องวา เรื่องศีล เรื่องธรรม เรื่องศาสนา บ่ว่าสิเป็นศาสนาคริสต์ก็ตาม ศาสนาพุทธก็ตาม ศาสนาอิสลามก็ตาม บ่เกี่ยวกัน เฮาหากินด้วยโตของเฮาเอง คันจั่งซั้น เกิดมาชีวิตนี้ขาดทุน พอแต่สิ้นลมหายใจก็คือพอกหยอยสิ้นลม โยมเห็นว่าได้หยัง แก้วแหวนเงินคำ ทรัพย์สินสมบัติ บ่ได้หยังจักอย่าง ได้หลายกว่ามื้อเกิดจักหน่อย เขายัดให้ มื้อเกิดมาหลุดจากท้องแม่ มาโตเปล่าๆ ผ้าก็บ่นุ่ง บ่คิดว่าสิอยากอายไผดอก หมดซุคน เสื้อผ้าก็บ่นุ่ง ผมมาแดงๆ อ่อนๆ หลอมแหลม แข้วก็บ่มี ผมมันมาดกทีหลัง แข้วมาเกิดทีหลัง พออยู่ไปจักคราว ผู้บางคนผมเปลี่ยนสี ผู้บางคนก็ผมหลุด หลุดไปหลาย เขาเอิ้นว่าหัวบ่มีผม ผู้บางคนแข้วหลุดตั้งแต่น้อย อายุ 20 ปีแข้วโลนหมดปากก็มี เห็นบ่ มันมาอยู่นำชั่วครู่ชั่วยามแล้วมันก็หมดไป หมดไป หมดไป ชีวิตก็คือกับเจริญเติบโตจากเด็กน้อย จากหนุ่ม จากสาว เป็นวัยกลางคนแล้วก็เสื่อมลง ทรุดลง เสื่อมลง ทรุดลง เป็นจั่งซี้ ทรัพย์สินของโลก แก้วแหวนเงินคำ บ่มีผู้ใดได้ แต่ว่าสิ่งที่เฮาบ่ฮู้จัก สิ่งที่เฮาบ่ใส่ใจ โยมได้แน่นอนเด้ สินับถือหยังก็ซ่าง แม้แต่บ่นับถือศาสนาหยังเลยก็ได้ บ่มีศาสนาเลยก็ตาม แต่บาปมันมีอีหลี บุญมีอีหลี ชาติหน้าชาติก่อน นรกสวรรค์มีอีหลี เชื่อบ่เชื่อบ่เกี่ยว โยมฟังดีๆ เด้ บ่แม่นว่าบ่เชื่อแล้วมันสิบ่มี แต่คนเชื่อนั่นเขาสิดีกว่า เพราะว่าเขาระวัง เขาตั้งใจเฮ็ด ผู้ที่เชื่อว่ามีบาปมีบุญ ชาติหน้าชาติก่อน นรกสวรรค์ คันเฮ็ดดีเขาสิตั้งใจเฮ็ด เขาสิทุ่มเทในการกระทำ คันว่าเฮ็ดบาปเฮ็ดกรรมเฮ็ดชั่ว เขาสิย้าน ก็คือกับจับไฟ คนที่ฮู้ว่าไฟมันร้อน แต่มันจำเป็นต้องจับ คือเฮาสิดับเทียนดับตะเกียง มันจำเป็นต้องดับ หาแนวเฮ็ดบ่ได้ ลืมไปว่าปากเป่าได้นี่ จำเป็นต้องเอามือจับ คนฮู้ว่าไฟร้อน มันสิฟ้าวจับ ฟ้าวบีบ ฟ้าวลูด ใส่เทียน ใส่ตะเกียงให้ฟ้าวดับปุ๊บ มืออาจสิร้อนเล็กน้อย แต่บ่ถึงกับโพง แต่คนบ่ฮู้ เดมือเข้าไป คิดว่าไฟมันสิเย็น มันลวกเลยเด้ พวกบ่เชื่อว่าบาปมีบุญมี ชาติหน้าชาติก่อน นรกสวรรค์ อยากเว้าหยังก็เว้า อยากเฮ็ดหยังก็เฮ็ด กับพ่อกับแม่ กับครูบาอาจารย์ กับไผก็บ่เกี่ยว ว่าแต่ให้เจ้าของได้กินได้เล่นได้ม่วน ได้ดังอกดังใจ คนอื่นสิเป็นทุกข์สิลำบาก เบียดเบียนคนได้หลายเท่าใดก็บ่เกี่ยวกัน ขอให้เจ้าของได้มา คันพอเป็นจั่งซั้น นั่นคือจับไฟแบบบ่ย้าน มันสิลวก แล้วก็สิทุกข์ทรมาน มาเทียบเบิ่ง คันแม่นไฟไหม้มือ ส่ำมือเปื่อย มือหลุดจนว่านิ้วขาด มันก็บ่เป็นตาย้าน แต่คันถ้าแม่นว่า ไฟคือบาป ไฟแห่งความทุกข์บาปกรรมเผาลน สิ้นลมหายใจก็ตาม ยังคราวที่มีชีวิตอยู่นี่ก็ตาม มันสิมีความทุกข์ ตั้งแต่หากินบ่ขึ้นบ่เกิน หาความสุข หาความสะดวกสบายในชีวิตประจำวันก็ยาก มีลูก ลูกก็เว้ายาก มีผัว ผัวก็เว้ายาก มีเมีย เมียก็เว้ายาก ในชีวิตสิมีแต่ความทุกข์ ความวิตกกังวล พอแต่สิ้นลมหายใจตายจากชีวิตนี้ นรก แม่นบ่เชื่อก็ตาม มันสิมีผล มันให้ผล เกิดความทุกข์ เกิดความยาก เกิดความลำบากหนักยิ่งขึ้น โยมเอ้ย คันเฮาได้ทำความเข้าใจศึกษาคำสอนของพระพุทธเจ้า นรกบางขุมเนี่ย เป็นหมื่นๆ ปีเฮา ท่อกับเวลาแค่ 5 นาที ในเมืองนรก มันโดนแท้เด้ เป็นล้านๆ ปีในเมืองมนุษย์ ท่อกับมื้อหนึ่งคืนหนึ่งของเมืองนรก โยมอย่าทันฟ้าวเชื่อ หรืออย่าทันฟ้าวปฏิเสธ คันฮักเจ้าของ หวังดีต่อเจ้าของแล้วปรับใจ พอกหยอย ลาวก็ได้เฮ็ดนั่นเฮ็ดนี่ไว้แน่พอสมควร มื้อสิ้นลมหายใจนี่ไปจั่งใด ดับจั่งใด ทิดเฒ่าไปหาก็ว่าบ่ได้ดิ้น บ่ได้ทุรนทุรายอิหยังปานใด ตรงนี้คือหม่องสิสรุป ว่าชีวิตเฮาทุกคนเกิดมาย้อนแฮงบุญแฮงบาป ผู้มีบุญได้เฮ็ดไว้ดีแน่ เฮ็ดศีลข้อที่ 1 ไว้สมบูรณ์ เกิดมาเป็นคนก็รูปร่างหน้าตาดี ผิวพรรณดี อวัยวะสมส่วน โรคภัยไข้เจ็บน้อย อายุยืน นี่คือผลจากศีลข้อที่ 1 คันศีลข้อที่ 2 ผู้ใดดี ผู้ใดงาม เกิดมาก็ร่ำรวย เกิดในกองเงินกองทอง รักษาข้อที่ 2 ได้ดี แล้วก็ฮู้จักทำบุญให้ทานไว้ในชาติก่อนๆ เกิดในท่ามกลางกองเงินกองทอง พ่อแม่บ่ทันฮู้เรื่องฮู้ราว ยังอยู่ในท้อง พ่อแม่เอาเงินเข้าบัญชีไว้ให้เป็นร้อยล้าน เป็นไปได้ นั่นคือบุญเด้ มีทรัพย์สมบัติ โจรก็บ่ลัก ไฟบ่ไหม้ ลมบ่พัด น้ำบ่สามารถสิท่วมทรัพย์สมบัติของบุคคลเหล่านั้นได้ ถ้าศีลข้อ 3 สมบูรณ์ เป็นชายก็ชายอีหลี เป็นหญิงก็หญิงอีหลี คันศีลข้อ 4 สมบูรณ์ สุ้มเสียงสิไพเราะ แข้วสิงาม เป็นระเบียบ เว้าจามีคนเชื่อถ้อยฟังคำ คันศีลข้อที่ 5 สมบูรณ์ สติดี ปัญญาดี มีความฉลาดหลักแหลม อันนี้เกิดจากผลบุญเด้ คันคนมีบาป คันศีลข้อที่ 1 บ่สมบูรณ์ ตายตั้งแต่อยู่ในท้อง แม่สั่งฆ่าเลย คลอดออกมาตั้งแต่เป็นเด็กน้อย คันบ่ทันตายก็สิพิกลพิการ ทุกข์ยากลำบาก เลี้ยงยาก โรคภัยไข้เจ็บออดๆ แอดๆ อยู่พอปานนั้น ผู้บางคนฆ่าสัตว์หลายๆ อายุสั้น คันขี้ทุกข์ขี้ยาก นอกจากบ่ให้ทานแล้วก็ยังบ่รักษาศีลอีก ลักเล็กขโมยน้อย จกเล็กจกน้อย บ่หั้นบ่นี่ สิทุกข์ตั้งแต่เกิด เกิดเป็นลูกขอทานแล้วบ่พอ คลอดออกมายังตาบอดพิการอีกตั้งแต่น้อย เรื่องเหล่านี้บ่แม่นเรื่องเว้าเล่น มันเป็นเรื่องจริงที่พระพุทธเจ้าตรัสไว้ ในเมื่อในคราวได้เกิดมาเป็นคนจั่งซี้ โยมสิเอาหยังบัด ถามเจ้าของ พิจารณาให้มันดีๆ ถี่ถ้วน มื้อนี้เฮายังมีโอกาส พอออกหยอยแล้วหมดโอกาส อยากเพิ่มเติมบุญกุศลก็บ่สามารถสิเฮ็ดได้ อยากแก้ไขในสิ่งที่ผิดพลาด มันก็บ่สามารถแก้ไขได้ แต่ว่าเฮาทั้งหมดมีโอกาส ในการสิแก้ไขในส่วนที่ผิดพลาดจากความคิดที่บ่ดี ความคิดบ่เข้าบ้านบ่เข้าเมือง คำเว้าคำจาที่ยุยงให้คนแตกร้าวสามัคคี ยุยงให้คนเดินออกจากคุณงามความดี เฮามีโอกาสสิแก้ไข การกระทำถ้ามันบ่เป็นประโยชน์กับบ้านกับเมืองกับโลกกับสังคม แม้แต่กับครอบครัว ก็ฟ้าวเฮ็ดฟ้าวทำก่อนลมหายใจสุดท้ายสิมาถึง เพราะว่าเวลาสิ้นลมหายใจ คือเวลาใกล้ตายเนี่ย มันสิมีแนวมาชี้ มีแนวนำทาง อาจารย์สายทองมามื้อนี้ คันสิมาเว้าประวัติ มารายงานประวัติ สุดท้ายสิเว้าคำหนึ่งว่า สุดท้ายก็จากไปโดยอาการอันสงบ ผู้ใดไปงานศพดูๆ นายกไปบ่อนหั้นบ่อนนี้ เคยได้ยินเขาเว้าจักเทื่อ สุดท้ายก็จากไปโดยอาการทุรนทุรายเป็นตาลุโตน บ่มีเด้ มีแต่ว่าจากไปโดยอาการสงบ นั่นหมายความว่าคันผู้ใดจากไปโดยอาการอันสงบ แสดงว่าผู้นั้นสิไปดี เมื่อคืนอาตมาไปเทศน์อำเภอปางกู่ ที่เว้าถึงให้ฟังมื้อแรก พ่อใหญ่ลาวบ่ค่อยใส่ใจปานใด ลูกมีแต่ผู้งามๆ ผู้ชายก็งาม ผู้หญิงก็งาม ฐานะดี เฮ็ดงานดี มีศีลมีธรรม แต่ว่าพ่อบ่ค่อยได้เอานำปานใด แต่ว่าช่วงเสี้ยวเวลาสุดท้าย บ่พอเดือน ลูกใฝ่ศีลใฝ่ธรรม เมียก็ใฝ่ศีลใฝ่ธรรม ลาวก็บ่แม่นคนบ่ดีดอก ลาวก็คนดีอยู่ แต่ว่าลาวบ่ค่อยได้หัวซาปานใด อาจสิใส่ใจลึกๆ ว่าสิมาปฏิบัติธรรมนำเฮา 10 มื้อ ได้แค่ 3 มื้อ คิดฮอดบ้านก็เลยไป อาตมาก็เว้าหยอกก่อนไป ก็ดีๆ อยู่ บัดไปอยู่บ้านได้อาทิตย์หนึ่งเจ็บท้อง ไปหาหมอตรวจ พอแต่หมอตรวจเป็นมะเร็ง สุด ข้าวบ่กิน น้ำบ่กิน แต่ว่าลูกก็เฮ็ดหยังให้บ่ได้ ส่วนทัน เปิดธรรมะให้ฟังตลอด นอนก็ซ่าง ตื่นก็ตาม ธรรมะเปิดตลอด 24 ชั่วโมง ลูกโทรมาเล่าให้ฟัง พระอาจารย์ พ่อบ่สำบายแล้ว เฮ็ดจั่งใดล่ะ ว่าซั่น เพิ่นก็เลยว่า ใช้ธรรมะนี่เปิดสู่ฟังตลอด อาจารย์สิเฮ็ดจั่งใดอีกแน่ สิซ่อยพ่อได้หลายที่สุด อาตมาก็เลยว่า โยมต้องบอกให้เพิ่นปล่อยเด้อ วางเด้อ อย่าไปยึดไปแบกอันใดไว้ แม้แต่ร่างกาย โยมเพิ่นเลยขออนุญาต ขออนุญาตพระอาจารย์ เพราะว่าปกติพ่อกินข้าวแล้วตั้งแต่เช้า 2-3 โมงนี่สิหลับเลย ฮู้เมื่อขึ้นเทื่อหนึ่ง 2 ทุ่ม ทุ่มหนึ่งถึง 2 ทุ่มสิตื่นซุมื้อ คันถ้าเกิดพ่อฮู้เมื่อขึ้นสิขออนุญาตให้พ่อได้ฟังอาจารย์ ให้อาจารย์เว้าทางโทรศัพท์ให้พ่อฟัง เอาจั่งซั้นได้อยู่ ว่าซั่น เพราะปกติ 5 โมงแลงอาตมาก็ต้องปิดโทรศัพท์ พอดีเว้าบ่ทันจบซ้ำ ลาวพันสิได้ยินหรือจั่งใดบ่จัก ฮู้เมื่อขึ้น อาตมาก็เลยเว้านำ เป็นจั่งใดล่ะตา เจ็บปวดทรมานอยู่บ่ ครับ ปวดครับ ซ่างมันเด้อ ปวดซ่างมันเถาะ บ่แม่นเฮาดอก ปวดก็เรื่องของปวด บ่แม่นเฮาปวดเด้อ ครับ อย่าฮักลูกฮักเต้าเด้ อย่าฮักผู้ใดเด้อ ครับ อย่าซังผู้ใดเด้ ครับ แล้วก็บ่ต้องห่วง ลูกเต้าเหล่าหลานเขาเป็นคนดีหมด มีการมีงาน ฐานะความเป็นอยู่เขาดีหมดแล้ว ตาก็บ่ต้องห่วงเขาเด้อ ครับ ทรัพย์สมบัติต่างๆ ก็อย่าห่วงเด้ ครับ สุดท้ายแม้แต่ร่างกายของตา อันของเน่าๆ ของฮ้างๆ นี่ มันอยากตายให้มันตายโลด สมน้ำหน้ามัน ว่าซั่น มันอยากตายหลายนี่ ให้มันตายไปโลด ครับ ให้ตารักษาจิตวิญญาณเจ้าของเด้อ ภาวนาพุทโธ พุทโธ คันบ่ว่าพุทโธกะ ให้เบิ่งลมหายใจเข้า ลมหายใจออก มันสิดับตอนใด มันสิตายตอนใด อย่าเจ้าเป็นเจ้าของตายเด้อ เบิ่งลมดีๆ มันสิดับ มันสิมอดยามใด อย่าเป็นเจ้าของความตายเด้อ ครับ จากนั้นมาอีก 2 มื้อ ก็หมดลม ลูกสาวเพิ่นโทรมาหา ก่อนพ่อใหญ่หยอยเนี่ย ก่อนอาตมาอยากไปเทศน์ เลยถาม เพิ่นโทรมา อาจารย์ พ่อไปนี้จากแล้ว เพิ่นเป็นจั่งใดก่อนสิสิ้นลม ดีอยู่อาจารย์ สงบ สงบไปโดยอาการที่งามแฮงอยู่ อาตมาก็เลยสาธุ เป็นหยัง สรุปแล้วเด้บัดนี้ อาตมาเว้าดูๆ อยู่บัดนี้ เป็นหยังต้องเป็นจั่งซั้น ทุกคนสิต้องเจอตั้งแต่มด ตั้งแต่แมลง แมงไม้ แมงไหล แมงจีนูนที่เฮามาคั่วกินก็ตาม ปลาลูกคอก ฮวก ป ปูปลานาน้ำ จนฮอดหมูหมางัวควายที่เฮาฆ่ากิน คนทุกคน จิตทุกดวง ชีวิตทุกชีวิต ก่อนที่กายกับใจสิแยกจากกัน มันสิเกิดนิมิต นิมิตสามประการ อันหนึ่งกรรมนิมิต สองกรรมารมณ์นิมิต สามคตินิมิต โยมต้องฟังเด้ ต้องซ้อมเด้ ต้องซ้อมตายด้วยศิลปะ ศิลปะในการตาย พุทธศาสนามันเป็นหมดทุกอย่าง ระบบของศิลปะก็แม่น ศิลปะในการดำรงชีวิต ศิลปะในการเจ็บป่วย ศิลปะในการตาย โดยเฉพาะตาย มันสิเกิดนิมิตสามประการ อันหนึ่งกรรมนิมิต กรรมแปลว่าการกระทำ นิมิตแปลว่าเครื่องหมาย เครื่องหมายแห่งการกระทำในอดีต มันสิเป็นคือไกด์มัคคุเทศก์ โตมันสิจูงจิต อันหนึ่งแต่มาย้ำโยมบางปี 2 ปีก็คือว่า จิตดวงสุดท้ายในชีวิตนี้เป็นจิตดวงแรกของชีวิตหน้า ลองว่าตามเบิ่งเนี่ย จิตดวงสุดท้ายในชีวิตนี้ เป็นจิตดวงแรกของชีวิตหน้า จิตดวงสุดท้ายในชีวิตนี้ เป็นจิตดวงแรกของชีวิตหน้า จิตดวงสุดท้ายในชีวิตนี้ เป็นจิตดวงแรกของชีวิตหน้า จำไว้ เจ้าสิเป็นมด เป็นแมง เป็นหมูหมากาไก่ เป็นคน เป็นพุทธ เป็นคริสต์ เป็นอิสลาม บ่เกี่ยว เกิดคือกันหมด เนี่ย ตัวนี้ต้องเกิดหมด หนึ่ง กรรมนิมิต กรรมฝ่ายดี เห็นเจ้าของไปบวชลูกบวชหลาน ทอดกฐิน ทอดผ้าป่า ไปเข้าเชิดวันอาทิตย์เนี่ย ซ่อยเหลือคนทุกข์คนยากคนลำบาก ไปบริจาคทาน เห็นภาพเจ้าของเฮ็ดจั่งซี้ปั๊บ ใจขาดปั๊ดตอนนั้น โยมบ่อยากไปก็ได้ไปเมืองสวรรค์เนี่ย ไป เพราะเป็นหยัง เพราะว่าจิตดวงสุดท้ายของชีวิตนี้ มันเป็นจิตดวงแรกของชีวิตหน้า มันสิเป็นตัวจูง คันเห็นภาพเจ้าของไป กำลังไปบริจาคทาน กำลังไปทอดกฐิน ทอดผ้าป่า กำลังบวชลูกบวชหลาน ผู้ใดสิหน้าบูด โยมว่า เจ้าของบ่ฮู้เรื่องแล้วเด้ ความเจ็บความไข้ เจ็บปวดคือพ่อออกหยอย เป็นโรคมะเร็ง เจ็บปวด ตอนนั้นมันจะบ่เจ็บบ่ปวดแล้ว บ่ฮู้จัก บ่ฮู้กับอาการของร่างกายที่เจ็บที่ปวด แต่ว่าจิตไปเสวยอารมณ์ เสวยอารมณ์แห่งความสุขในขณะที่เห็นภาพเจ้าของไปทอดกฐิน ทอดผ้าป่า บวชลูกบวชหลาน ไปเข้าวัดฟังธรรม นั่งสมาธิภาวนา จิตมันสิล่องลอยเอิบอิ่มอยู่กับสภาพบุญที่มาจูงใจไปตอนนั้น มันก็เลยวืบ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  จิตดับ นั่นคืออาการอันสงบ มันเกิดความปลาบปลื้ม เกิดความยินดี ตายไปกับอารมณ์แห่งความสุขตรงนั้น โยมจำไว้เลยเด้ คันบัดนี้มันบ่เป็นภาพตรงนั้น เห็นภาพเจ้าของไปไล่ปลานะ กำลังหว่านแห กำลังแหย่มดแดง เป็นจั่งใด เห็นภาพเจ้าของกำลังปาดคองัว กำลังปาดคอหมู เห็นภาพเจ้าของกำลังเมาเหล้า กำลังไปหลอยเมียหลอยผัวผู้อื่น ภาพเหล่านี้ปรากฏ เจ้าว่ามันสิมีความสุขบ่ มันสิต้องมีการทุรนทุราย เพราะมันเป็นภาพของความทุกข์ ภาพแห่งบาปแห่งกรรม ใจก็ต้องบ่เป็นปกติ เจ้าของบ่ฮู้เรื่องกับการเจ็บปวด ร่างกายเจ็บป่วยนี่ จิตจะบ่เกี่ยวกับตรงนี้ สิไปเกี่ยวกับอารมณ์ที่มาหลอกจิต อารมณ์ที่มาจูงจิตก็สิเป็นทุกข์กังวล แล้วใจขาดตอนนั้น ทอดกฐิน 8 ล้านกอง ทอดผ้าป่าอีกจัก 100 ล้านกอง ก็ต้องตกนรกซะก่อน บาปบุญเอาไว้ทีหลัง เพราะว่าอันนี้มันเป็นจิตดวงสุดท้ายในชีวิตนี้ มันเลยเป็นจิตดวงแรกของชีวิตหน้า อันต่อมา ถ้าสองอย่างนี้บ่เกิด กรรมนิมิตบ่เกิด สิเกิดกรรมารมณ์นิมิต คือเฮาเฮ็ดดีก็ตาม เฮ็ดชั่วก็ตาม มันมีเครื่องมือในการเฮ็ด มันอาจสิบ่เห็นภาพเฮาโดยตรง คันเป็นภาพฝ่ายดีก็สิเห็นผ้าไตรจีวร เห็นปิ่นโตที่เฮาไปใส่บาตรไปจังหัน เห็นภาพพ่อขาวแม่ขาว เห็นภาพพระเพิ่นนั่งสมาธิ มีเสียงธรรมะลอยมาในอากาศ ฟังแล้วก็คือผู้มักฟังธรรมะ อันนี้มันเป็นอารมณ์ เป็นอารมณ์แล้วเกิดความเพลิดเพลิน เกิดความม่วนงันในใจจากการฟังเทศน์ ใจขาดปั๊ดตอนนั้น ไปสวรรค์ทันที แต่คันถ้าบ่เป็นจั่งซั้น เห็นฉมวก เห็นปืน เห็นแห เห็นมอง เห็นโบก เห็นไพ่ เห็นแก้วเหล้า ใจขาดตอนนั้น เจ้าก็บ่ต้องสงสัย ก็เป็นทางออดลอดไปคือกัน เลือกบ่ได้เด้ อันสุดท้ายมันสิเกิดคตินิมิต คติแปลว่าที่ไป นิมิตคือเครื่องหมาย เครื่องหมายที่สิไปหลังจากสิ้นลม คันไปเห็นปราสาท เห็นเวียง เห็นวัง มีกลิ่นดอกไม้หอมๆ หอมบ่หอมแฮง แต่อากาศเย็นสบายๆ พอดีพอดี ใจขาดตอนนั้นปั๊ด โยมไปสวรรค์เลย แต่คันถ้าเห็นแกบ เห็นถ้ำ มีน้ำหนอง กลิ่นอับๆ ใจขาดปั๊ดตอนนั้น โยมไปเป็นเปรตกับอสุรกาย คันถ้าบ่เป็นจั่งซั้น เห็นชายน้ำ เห็นป่า เห็นท่งหญ้า ใจขาดตอนนั้น โยมไปเกิดเป็นสัตว์เดรัจฉานเลย คันถ้าเห็นก้อนเนื้อ เห็นก้อนเนื้อ แล้วก็เห็นคนอุ้มท้อง ตายปั๊บตอนนั้น โยมเกิดเป็นคนในชาติต่อมา คันบ่จั่งซั้น โยมก็ยาก จะต้องพินิจพิจารณา แล้วก็ซ้อมดูๆ ให้จิตมันเที่ยว โยมเว้าจั่งซี้ โยมบ่เชื่ออาตมาดอก มันก็บ่จำเป็นสิต้องเชื่อทันที โยมสังเกตเบิ่งผู้นั่งฟังเทศน์ตอนนี้ ผู้บ่ได้หลับบ่ได้นอน ฟังไปนำ เหงานอนงึกงักงึกงัก ตอดเงางอก ตอนโยมเหงานอนหัวสักกินเนี่ย โยมฝันน่ะเด้น่ะ เลือกฝันได้บ่ ศาสนาพุทธก็เลือกฝันบ่ได้ ศาสนาคริสต์ก็เลือกฝันบ่ได้ อิสลามก็เลือกฝันบ่ได้ ก่อนมันสิฝันนั่นคือใจโยมนี่ไหลไปตามสังขาร สังขารคือการปรุงแต่งของจิต อารมณ์ที่มาปรุงใจ โยมควบคุมความคิดเจ้าของบ่ได้นี่ คิดแล้วก็เคลิ้มไป ร่างกายก็อ่อนเพลีย ความคิด คิดเรื่องนี้ มันสิเกิด ความคิดมันสิเกิดที ปุ๊บปั๊บ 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 จิตบ่ว่าง โยมบ่ต้องเชื่ออาตมาเด้ ซ้อมใจเจ้าของ ความคิดมันเกิดดับ เกิดดับ เกิดดับ แต่คันเฮาขาดสติมันสิไหล ไหลไปตามความคิด ไหลแล้วเคลิ้ม สติขาดปั๊ด สันตติขาด ตอดเงางอก คันแม่นปล่อยไปเลย ฝันเด้บัด ฝันเรื่องนั้นละต่อไป กำลังคิดเรื่องใด เคลิ้มไปเรื่องใดแล้วหลับเรื่องนั้นปั๊บ มันจะฝันเรื่องนั้นก่อน จากฝันเรื่องนั้น เรื่องอื่นจั่งสิแทรกเข้ามา ผู้บางคนฝันหมดคืน แต่ว่าจำบ่ได้ มันหลายเรื่องโพด นี่คือความจริง บัดเฮาสิตายคือกัน นิมิตสามประการนี่ อันใดก็แล้วแต่ อันใดสิมาจูงโยมบ่ฮู้ แต่ผู้สิได้โอกาสที่สิซอยเจ้าของได้ดีที่สุด คือคนมักทำบุญ ตัวนี้สิมีโอกาส ฮู้จักให้ทาน รักษาศีล ยิ่งเข้าสู่การเจริญภาวนา ควบคุมจิตใจให้ดีที่สุด ให้อยู่กับองค์ภาวนา ให้เฮ็ดอารมณ์เป็นหนึ่งได้หลายเท่าใดแฮ่งแต่ดี ตรงนี้จั่งว่าเงิน 100 ล้าน 1,000 ล้าน มีความยิ่งใหญ่คับโลก มันมีประโยชน์หยัง อันนั้นเกิดจากบุญเก่า คันถ้าบ่จักเก็บเกี่ยวประโยชน์ บ่จักฝึก บ่จักซ้อมเจ้าของเอาไว้ในชีวิตนี้ มันเป็นตาลุโตน ยิ่งคดมาหลาย โกงมาหลาย เอาเปรียบมาหลาย บัดเวลาใกล้ตายนี่ บาปกรรมมันสิมาฟ้อง มันสิมาแสดงตัว มาปรากฏตัว คนตั้งแต่ก่อนในบ้านแถวบ้านเฮานี่ก็ได้ยินข่าว ผู้เคยไปลัก ลักงัวลักควายเขามาฆ่ามากิน ไปเป็นซ่างตอนงัวตอนควาย บัดสิล้มสิตายเจ็บ ล้มหมอนนอนเสื่อ เจ้ากรรมนายเวรมันมาปรากฏ นั่นคือนิมิต ฮ้องอูก อูก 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 อยู่คืองัวคือควายถืกตีถืกฆ่า โยมบ่ต้องสงสัย อูก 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 ตายไปตอนนั้นคือตกนรกแน่นอน เห็นบ่ นั่นคือนิมิตก่อนตาย มันมาฟ้อง เจ้ากรรมนายเวรเขาสิ นี่เฮาอยู่ จั่งว่าเห็นญาติโยมหลายๆ คนเฮ็ดหยังก็เฮ็ดไป อาตมาอยากบอก แต่ว่าคือสิบ่บอกดอก บอกก็ย้านเครียด บาปตัวนั้นล่ะก็บ่พอ มาเครียดให้พระ มาว่าให้พระ มันตั้งแต่บาปแฮงกว่าเก่า ซ่างหมู่เจ้า ผู้ใดบ่อยากเป็นจั่งซั้น ก็สิหาทางแก้ไขเจ้าของดอก คันบ่จั่งซั้นล่ะ เจ้ากรรมนายเวรเฮาอย่าลืมว่าตั้งแต่เขามองหน้าซื่อๆ ยังหาว่าเขาด่าแม่นะเจ้า เทื่อมาเหยียบตีนเจ้าสิซังส่ำใด คันเทื่อไปฆ่าพรากพ่อพรากแม่พรากลูกเขา เขาสิป้อยบ่ เขาสิจองกรรมจองเวรบ่ อันเฮานั่งอยู่นี่ตั้งแต่ลูกเจ้าของบ่ดี เขาเว้าให้ฟังก็ยังว่าเขาดูถูกดูหมิ่นดูแคลน อันเฮาไปเอาลูกเขามาขั่วนี่ เทื่อละร้อยเทื่อละพันนี่ ห่วย แม่มันบ่ป้อยฮู้ไปโลด เพราะว่าแต่แม่มันเด้ ลูกมันก็ป้อยคือกัน อาฆาตจองเวรไว้คือกัน จั่งซั้นนี่ นี่คือโทษภัยของวัฏฏะสงสาร โทษภัยของการเวียนตายเวียนเกิด จั่งซั้นญาติโยมมาส่งสการโยมพ่อออกย้อยนี่ นั่งฟังเทศน์ฟังธรรมในมื้อนี้ มันเป็นบุญ ที่อยากให้เฮานั่งสมาธิ ฟังเทศน์ฟังธรรมนำนี่ มันเป็นบุญ เป็นบุญจากการรักษาศีล จากการให้ทาน จากการเจริญภาวนา จากการฟังเทศน์ฟังธรรม มันดีกว่าแจกข้าวหมดแสน ดีกว่าแจกข้าวหมดล้าน โดยการเลี้ยงเหล้าเลี้ยงยา ฆ่างัวฆ่าหมู จ้างหมอร้องหมอลำ บ่ได้บุญส่ำนั่งฟังเทศน์นี่ 20-30 นาทีนี่ อันนี้เป็นบุญหลายกว่า แต่ให้มันได้ดีกว่านั้น คือโยมไปซ้อมตาย ฮะ เว้าบ่เป็นตาซ้อมเว้ย ไปซ้อมตายเด้อมื้อแลงเด้อ อีหลีเด้ บ่ได้เว้าเล่นจักเม็ด นอนลงมื้อแลงกราบพระแล้วก็นอนหันหัวไปตาเว็นตก นอนเหยียดหงาย เอามือแนบมานำลำโต คิดเบิ่งว่ากูซังผู้ใดหนอ ให้อภัยเขาได้บ่หนอ คันให้บ่ได้ ใจขาดตอนนั้น เจ้าสิไปเป็นเจ้ากรรมนายเวรเขา ลางเทื่อสิไปเกิดเป็นลูกของผู้ที่เฮาซัง สิไปเผาไปผลาญจนเป็นท้าวคำผาน พามันขึ้นโรงขึ้นศาลอยู่หั่นละ เห็นบ่ มันสิเป็นอยู่จั่งซี้ จั่งซั้นน่ะ ฟ้าวแก้ ฟ้าวปลด ฟ้าวให้อภัยกันซะ คิดเบิ่งกูเป็นหนี้ผู้ใด ฟ้าวไปใช้ให้มันแล้ว คันเกิดตายปั๊บ บ่ทันได้ใช้หนี้ เจ้าสิไปเกิดเป็นคนหาเงินใช้หนี้เขาบ่แล้วบ่เลิก เป็นขี้ข้าเขาบ่จบบ่สิ้น เห็นบ่ ฮู้จักให้อภัย ข้องขัดอยู่บ่อนใด ฟ้าวแก้ ฟ้าวปลดเจ้าของ ซ้อมตาย หลังจากนั้นก็เบิ่งลมหายใจ ตายยามใด หลับยามใดก็แล้วแต่ เบิ่งลมหายใจไปกว่ามันสิหลับลงไป อันนี้โยมว่าอาตมาเว้าเล่นเด้ ผู้บ่คิดหาว่าอาตมาเว้าเล่น แต่อาตมาผู้เว้ายืนยันว่าเว้าอีหลี ให้ซ้อมตายดูๆ พิจารณาบ่อยๆ คายฮักถอนฮัก หักซัง คันบ่จั่งซั้น ลำบากอีหลี หลังจากสิ้นลมหายใจยากกว่านี้ อันเฮายากในการทำมาหากิน เทื่อสิได้กินแต่ละมื้อแต่ละเว็นนี่ ปากกัดตีนยัน หัวขวมหัวขิด ยังเป็นหนี้ผู้ละแสนสองแสน ผู้ละหลายล้านพุ้น บางคน ยากส่ำนี่ เจ้าอย่าว่าเจ้ายาก โยมเอ้ย มันบ่ยากจักเม็ดส่ำนี่ มันเป็นขี้ผง แต่ว่ายากหลังตาย คันไปตกนรก คันไปเป็นเปรต เป็นอสุรกาย เป็นสัตว์เดรัจฉาน ยากกว่านี้ จั่งซั้นมีแนวสิแก้ไขซอยเหลือได้ก็คือบุญกุศล จั่งซั้นให้ฟ้าวเฮ็ดฟ้าวทำ มื้อนี้สิสมควรแก่เวลา ก็ขออนุโมทนาสาธุกับญาติโยมสู่คู่สู่คน บ่ว่าสิมาจากไส ที่ใกล้ที่ไกล เฮามาในฐานะญาติ มาในฐานะพี่น้อง มาส่งสการ แสดงออกถึงความเป็นญาติ ความไว้อาลัย สำคัญที่สุดมาปลงสลดสังเวชว่าเพิ่นก็คือเฮา เฮาก็คือเพิ่น ในส่วนร่างกายบ่มีหยังแตกต่าง ในส่วนจิตใจ แล้วแต่ไผสิมีบุญมีบาป ในส่วนจิตวิญญาณ ผู้ใดฮู้จักความก็ฟ้าวเก็บเกี่ยวเอาบุญกุศลให้กับเจ้าของให้ได้เร็วที่สุด ก่อนที่ชีวิตนี้สิแตกดับ จั่งซั้นมื้อนี้อาตมาจึงขออนุโมทนา ท้ายที่สุดก็ขออาราธนาอ้างอิงเอาอำนาจแห่งคุณพระศรีรัตนตรัย คือคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดีทั้งหมดทั้งมวล จงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ส่งไปถึงโยมพ่อออกย้อย ซื่ออีหลีจักซื่อจั่งใดดอก สงวน นายสงวนเทือกหันแม่นบ่ พ่อใหญ่ย้อย หากว่าจิตวิญญาณไปอยู่โลกใดภพใดภูมิใด หากว่าสามารถรับรู้รับทราบได้ก็จงอนุโมทนารับเอา หากบ่สามารถสิรับรู้รับทราบได้ ก็ขอฝากข่าวบุญข่าวกุศลส่วนนี้ไปกับเหล่าเทพเทวดาพระนางธรณีผู้มีญาณวิถีอันเป็นทิพย์ จงนำข่าวบุญกุศลนี้ไปแจ้งแก่โยมพ่อออกสงวนเทือกหัน หรือว่าพ่อออกย้อย ให้ได้รับรู้รับทราบ หากว่ามีความทุกข์ก็ขอให้พ้นจากทุกข์ หากว่ามีความสุขก็ขอให้บุญกุศลส่วนนี้ส่งเสริมให้ได้มีความสุขยิ่งๆ ขึ้นไป สุดท้ายก็ขอให้บุญกุศลเหล่านั้นสะท้อนย้อนกลับมาปกปักรักษาคุ้มครองญาติโยมทั้งหลาย ให้เป็นผู้แกล้วกล้าอาจหาญร่าเริงในการสร้างบุญสร้างกุศลสร้างคุณงามความดี ให้ยิ่งๆ ขึ้นไป ให้เป็นผู้เจริญงอกงามในจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติโดยทั่วกัน ทุกท่านทุกคนเทอญ